సాక్షాత్తు శ్రీరామచంద్రమూర్తి జన్మించినటువంటి ఆ వంశానికి రఘువంశం అనేటువంటి పేరు చిరస్థాయిగా నిలబడిపోయింది. అందుకనే ఉత్తమ సంతానం కలగాలన్నా, గ్రహదోషాలు పోవాలన్నా గోసేవ చాలా ప్రశస్తమైనటువంటిది. గోవుని ఎవరైతే పూజిస్తారో, గోశాలని ప్రధానంగా ఎవరైతే శుభ్రం చేస్తారో వారికి అసలు నవగ్రహ దోషాలు అంటవు అనేది ఆర్యోక్తి. అందుకనే ఎప్పుడైనా చెప్పనలవి కానంత దోషాలు ఏమైనా ఏర్పడినప్పుడు వెళ్ళి గోశాలను శుభ్రం చేయండి అని పెద్దలు పూర్వం సలహా ఇస్తూ ఉండేవారు. అసలు గోవు ఎంత పవిత్రమైనదని చెప్పడానికి గాను భారతంలో ఉండేటువంటి ఇతిహాసం కూడా సాక్ష్యంగా నిలబడుతుంది. సాక్షాత్తు మహాలక్ష్మీదేవి గోవు దగ్గరికి వెళ్ళి, ఓ గోమాత, నేను నీలో ఉండటానికి గాను నాకు స్థానాన్ని కల్పించు అని ప్రాధేయపడితే గోవందిట, ఇప్పటికే సమస్తమైనటువంటి దేవతలు నాలో నివాసం ఉంటున్నారు ఓ మహాలక్ష్మి, ఇక నా శరీరంలో మిగిలింది కేవలం నా పృష్ఠభాగం మాత్రమే, నా వెనక భాగం మాత్రమే. ఆ తోక ప్రదేశంలో నువ్వు ఉండటానికి గనక ఇష్టపడినట్లయితే నాకు ఏమాత్రం అభ్యంతరం లేదందిట. మహాలక్ష్మీదేవి అయ్యో అంతకన్నా కావాల్సిన భాగ్యం ఉందా అని చెప్పని నాటి నుండి కూడా గోపృష్ఠంలో నివాసం చేస్తూ వచ్చిందట. అందుకనే గోవు అంత పవిత్రమైంది. సాక్షాత్తు మహాలక్ష్మియే వెళ్ళి అర్థించి గోవులో స్థిరంగా నివాసం ఉండటానికి కానీ ప్రాధేయపడిందనంటే గోవుకు ఉండేటువంటి శక్తి సామర్థ్యాలు మనం తెలుసుకోవచ్చు. అటువంటి ఆ గోవును అదే ప్రకారంగా వ్యవసాయం చేసుకోవడానికి గాను ఉపకరించేటువంటి ఎడ్లను నేటి రోజున కృతజ్ఞతాపూర్వకంగా పూజించి వాటి యొక్క అనుగ్రహాన్ని పొందాలి, వాటికి కావాల్సినటువంటి గ్రాసాన్ని ఇవ్వాలి. నేటి రోజు వాటికి ఎక్కడ కూడా పని చెప్పకూడదు అని చెప్పని మనకి ధర్మశాస్త్రం తెలియజేస్తోంది. దీని దృష్టిలో ఉంచుకొని నేటి రోజున పల్లెలన్నింటిలో కూడా ఎడ్లను పూజించడం, ఎడ్ల కొమ్ములకి చక్కగా రంగులు వేయడం, రకరకాలైనటువంటి వాటితో వాటిని అలంకారం చేయడం చేసి ఆనందోత్సాహాల మధ్య ఎడ్ల పందాలను కూడా సాగిస్తూ ఉంటారు. అంతటి అమోఘమైనటువంటి రోజు కనుమ. శ్రీనివాస గోవింద, శ్రీ వెంకటేశ గోవింద, భక్తవత్సల గోవింద, భాగవత ప్రియ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, నిత్య నిర్మల గోవింద, నీలమేఘ శ్యామ గోవింద, పురాణ పురుష గోవింద, పుండరీకాక్ష గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద. నందనందన గోవింద, నవనీత చోర గోవింద, పశుపాలక శ్రీ గోవింద, పాప విమోచన గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, దుష్ట సంహార గోవింద, దురిత నివారణ గోవింద, శిష్ట పరిపాలన గోవింద, కష్ట నివారక గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద. వజ్రమకుటధర గోవింద, వరాహమూర్తి గోవింద, గోపీ జనప్రియ గోవింద, గోవర్ధనోద్ధార గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, దశరథ నందన గోవింద, దశముఖమర్దన గోవింద, పక్షివాహన గోవింద, పాండవ ప్రియ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద. మత్స్యకూర్మ గోవింద, మధుసూదన హరి గోవింద, వరాహ నరసింహ గోవింద, వామనమూర్తి గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, బలరామానుజ గోవింద, బౌద్ధ కల్కి గోవింద, వేణుగణలోల గోవింద, వెంకట
వెంకటరమణ